아, 이거는 그 아깝다. 그거 밖에만 파면 15만. 다 끝나서 밖에만 파면 돼.
해보자. 이거 먹어보라는데. 어? 예. 깔아봐야. 깔고 저 영어를 쫙 깔아버려. 여기 갖다 놔가야.
그대로 해. 둘을. 이거 먹고. 기아도 된다. 여기야. 들어갈 수 있습니까? 앞에 뭐 메시 있는데, 와이어 메시. 아, 이거. 이거 기대됩니까? 어? 안 된다. 예? 뭐야? 아? 예? 현재 막을 수도 찾아오라.
아 오늘 일하는 놈들 좋겠네. 안 하지, 야, 이거. 한다. 오늘 아침에 9시 되거든. 오늘 일하나? 누구야? 가스 땅 파더나? 맞아. 왜 안 파? 안 판단다, 이거, 얘가. 다 판다. 오케이. 네. 아이고 머리야. 이건 여기 걸치야 된다. 봐봐. 어? 나봐. 아니다. 하나 보고. 아이고. 앞도 안 빠졌다. 이. 앞에 여기도 테이프 감아야 되나? 여기. 저번에 뭐 테이프 감는 게 있던데. 그거, 안에 낀 거는 거, 이거, 이렇게 생긴 거, 그거 꼽아야지. 얘가. 하나. 몽키 하나만 주시면 될까요? 몽키 없어요? 저쪽에. 통화가 몇 킬로 된다? 안에 상호 압력이 많다. 그래가 원래 몇 킬로? 압력이 있으니까 4kg 지금 흘러가는 게 4kg네. 요즘 뭐 압력 봤어요? 바로 보고 주시는
오빠가도 동생은 아빠 안 먹어. 햇살날 돌아온다 보니까. 사줄게. 뭐가 필요한데 거기는 머리가 엄청 많거든요. 안전아, 막반. 그거만 좀. 앙 많이 파는 업체에서. 이는 잘안 파이어는. 우리는 이제 안 파이어는. 다음에 풍마다 싶은 게 하나. 이 업체는 1년에 딱 한 번 만났는데 안전장구를 지금 이거 앞치대고 막. 훨씬 끊어오나. 그러니까 1년에 한 번 하니까 좋지. 우리는 1년에 한 개도 안 하잖아. 안 하구나. 아니 그걸 또 훨씬 파이어 봐라 이거. 야, 여기 한번 한 10개 타라. 안전하고. 안전한, 가위바위보. 안전한, 제 가위바위보 필요 없다. 안전한 데서 각방만 돼. 아예 없이 아예 없는 게 아니고. 이슬만. 공수사가 요즘 난리래. 업체들 자료도 다 내놓아가지고. 바로 80짜리. 혹시 새고 이런 건 아니고요.
코스가 보면 좀 일찍 최대한 빨리 지켜야 되고 예. 그 안전팀에서 이걸 이렇게 한다고 요즘에 이렇게 챙기더라고요. 예. 여름이 되면 거의 나가야지. 그래서 안 되는 기라. 우리 지금 장기로 지금 누리잖아. 도끼에 대겼잖아. 말부터 좀 해주시고요. 네. 오. 하나 물어버리죠. 제주가 그럴까요? 코드 아직 꽂아놨어요. 잠깐만. 구청 공기가 테이프 2개 감아 놓은 이유가 있어요. 축이 조금 비었어. 설정해 놔. 소리 올리고 해. 이번에 세무조사 많이 떴죠. 지금 저희 안에도 지금 그리고 이번에 업체 하나 아예 우리 정지가 아니고 그러니까 쌤들이 저희 쪽으로. 전에 그 중기고 다시 하고 있고 해놓은 것들은 마무리하고
저번 주 말에 하고 항공료 있네. 예? 땅이 죽은 거. 전에 가로등 옛날 합병하기 전에. 예. 비는 몰려. 예. 야, 알았다. 내리지면 안 되죠. 아이. 이렇게 내려놓고 딱 하겠지. 그럼 이걸 땅바닥에 나가 되겠나? 아니 그 위에 뚜껑 위에 장사 처음에는 이건 이 많은 걸 두둥이